నరేంద్ర మోడీ సంకల్పం సక్సెస్ అయింది. హెచ్డిఎఫ్సిలు, ఐసిఐసిఐలు ఇట్లా ప్రపంచంలో ఆ బ్యాంక్ గొప్పది, ఈ బ్యాంక్ గొప్పది, టాప్ 10 అన్ని విదేశీ బ్యాంకులు అంటే మొట్టమొదటిసారి భారత ప్రభుత్వ రంగ బ్యాంక్ టాప్ 10లో చోటు సంపాదించుకుంది స్టేట్ బ్యాంక్ ఆఫ్ ఇండియా. అది అద్భుతమైనటువంటి గొప్ప విశేషం. మార్కెట్ క్యాపిటలైజేషన్ పరంగా 2030 నాటికి అంతర్జాతీయ టాప్ 10 బ్యాంకుల్లో 3 భారతీయ బ్యాంకులు ఉంటాయని స్టేట్ బ్యాంక్ ఆఫ్ ఇండియా చైర్మన్ సిఎస్ శెట్టి చెప్పుకొచ్చారు. ప్రభుత్వ రంగ దిగ్గజమైన తమ బ్యాంకుతో పాటు మరో 2 ప్రైవేట్ బ్యాంకులు వీటిలో ఉంటాయని చెప్పుకొచ్చారు. ఎస్బీఐ మార్కెట్ క్యాప్ $100 బిలియన్ స్థాయిని దాకిందని, అలాగే ప్రైవేట్ రంగంలోనూ మరో 2 బ్యాంకులు వాల్యుయేషన్ భారీ స్థాయిలో ఉందని చెప్పారు. నిర్దిష్టంగా పేర్లు ప్రస్తావించకపోయినా హెచ్డిఎఫ్సి బ్యాంక్, ఐసిఐసిఐ బ్యాంకును ఉద్దేశించి శెట్టి ఈ విషయం చెప్పారని భావిస్తున్నారు. కన్సాలిడేషన్ ద్వారా భారీ బ్యాంకులు సృష్టించడం మీద ప్రభుత్వం కసరత్తు చేస్తున్న నేపథ్యంలో ఆయన వ్యాఖ్యలు ప్రాధాన్యం సంతరించుకున్నాయి. వ్యాపార పరిమాణం పరంగా ఎస్బీఐ ప్రస్తుతం అంతర్జాతీయంగా 43వ స్థానంలో ఉంది. స్టేట్ బ్యాంక్ ఆఫ్ ఇండియాలో చేరేందుకు ఇంజనీర్ గ్రాడ్యుయేట్లు బాగా ఆసక్తి చూపుతున్న నేపథ్యంలో సిబ్బందికి టెక్నాలజీ శిక్షణ వెచ్చించే సమయం గణనీయంగా తగ్గుతోందంటూ చెప్పుకొచ్చారు ఆయన.